ఇండియాలో వర్షం పడుతున్నప్పుడు మా డ్యాడీ బజ్జీలు తెచ్చేవారు. నాకు చాలా ఇష్టమనమాట బజ్జీలు. సో, ఇక్కడ వర్షం పడుతుంది. సో, నా క్రేవింగ్స్‌ని సాటిస్ఫై చేసుకోవడానికి నేనైతే టొమాటో బజ్జీ చేస్తున్నా. సో, నా స్టైల్‌లో ఎలా చేస్తానో చూసేసేయండి. సాయంకాల వేళ దొరుకు చిరు తిండి వాసనలు వాడుక చేసదే కొంచెం కూడా చల్లగా అలాగే కొండ మల్లిక సరి చూడు నేనిగా అనుమానం ఇంకేలా అవ్వక మారు కలిసిన అందం అలలాగా ఎగిసిన కాలం కంటికి గురుగా కనబడగానే అంతే కొడబడిననే కంటికి గురుగా కనబడగానే అంతే కొడబడిననే la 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 la